願所有敬聽兄弟姊妹大家平安。啊，真少年大家，今日代表陳日成醫到佇咱中間來分享。啊，中會安排這個到到這個講台哈，啊，夫人牧師到佇中壢，啊，我到佇遮。啊，拄好馬來西亞這個牧師當然也教會有咱佇咱中間做伙禮拜，吼。啊，也佮這個馬來西亞牧師佮會友講，吼，明年陳克牧師來桃園教會來講道，也差不多是明年3月，請你們彼个時陣買機票來遮哈。誠少年大家也足愛聽啊，桃園教會聖歌隊獻詩吼，對，有足大的感動。我小可講一下哈啊。今仔日毋是代表神學院啦，吼，咱攏知影，咱台灣有這个三間神學院，吼，啊任務攏是仝款的啊，所以大家較慷慨一下，吼，大方一下，關心一下，代禱按呢好無？啊，無閣講菜會較濟吼。啊，我小可介紹是按怎，今仔日講題是按呢，忽然間穩重，忽然間出現，上帝跤跡。是有一工我看佇一個 YouTube 一個牧師佇美國，伊講起一個主題，號做上帝這個同在，抑是講臨在 The Presence of God 這個主題。啊，這個詞真短，吼，Presence of God 就是講上帝臨在。這佇中文，抑是講荷語話中間有兩款的意思。一個意思是名詞，就是講上帝臨在。哦，那我知影，上帝臨在，我有信心。我相信上帝佇我的中間，雖然我目睭無看見。總是第二項是動詞，上帝 presence 這這个時陣臨到我，你敢知影？啊，普通時陣咱攏知影講，佇禮拜中間，我感覺教會予我有這個莊嚴、宗教性。總是厝內面呢，坐公車呢，去買物件時陣，你共信佇遐擺。佇彼个時陣，上帝佇佗落？所以咱自然間會將這个信心，抑是講上帝，你共咱家己會共分開。所以佇教會中間，我一連續講10個主日，集中佇上帝臨在。今仔日講起這樣，伊有這个特色，伊無拄拄需要予咱知影伊佇你身軀邊。總是伊佇你身軀邊，咱做伙講阿們。不管你有感覺，不管你知影無，伊這馬佇佇你身軀邊，伊穿目睭佇看，伊穿耳孔佇聽，你你你你做啥物？咱對這个角度來分享這个主題，有時陣伊隱藏伊家己，這是特色。啊，咱攏知影，有當時陣咱去到這个啊，意大利，啊，到佇這个啊，梵蒂岡一个西斯汀的教堂中間，毋知中間應該有啥人去吼？我無去，總是看這个 YouTube 會看會著。這个教堂中間厝邊時陣，頂懸厝頂有一个米開朗基羅所畫的一幅圖，啊，今仔日歹勢，這是無拍出來。啊，這幅圖是米開朗基羅畫的亞當的創造，是講起上帝手佮亞當的手欲接近，總是無摸著，無摸著。啊，這个背後本身有小可有意思，是講上帝主動佇欲近我人，啊人你也小可配合一下。啊，你看彼幅圖是彼个亞當吼，伊的倒手按呢按呢。按呢伸出來，啊，伊的正手按呢懶散懶散，彼彼，敢若無精神啊，共共共款。好親像吼，上帝你佇邊仔吼，我已經習慣啦。你共我照顧，我已經習慣啦。當咱佇操練講上帝臨在這个主題，定定時陣，咱會出現一寡情形，就是講是按怎佇逐工生活中講，我不只有這个真強的感覺，上帝佇臨在，當總是有當時陣無有這个感覺。或者是講，我看會著，我會感覺，當我佇上山，吼，爬山到佇山頂的時陣，佇這大自然中間，會感覺上帝的臨在。總是當我需要伊的時陣，我誠困難感受著伊的同在。或者是講，當我佇敲揣上帝時陣，為啥物伊攏無共我隨時回應？我的要求是毋對嗎？有時伊隱藏家己，這是上帝一個特色。啊，這幅圖是號做威利，是英國一个畫圖家號做漢福德，伊所創造的 Martin Hanford 創造一個這幅圖，伊看起來不只奇怪吼，戴一个目鏡，穿一條有條紋式的這個衫。啊，漢福德伊本身本來是畫一寡圖，是講人誠濟誠客客做伙啊吼。客做伙一个圖，總是伊誠趣味創作一个啊，開去吼來做一个這个威利佇中間。啊，是按是啥物意思呢？有趣味，予這个囡仔去揣威利佇這幅圖中間佇佗位啊？咱看下面這个圖，咱看看覓一个，這个威利佇佗位？伊穿的衫攏仝款，你有看覓？佇佗位？啊？正邊的二分之一的下跤，吼，啊好，遮的人不遮無講蓋濟對無？吼，無講蓋濟，伊咱都愛認真來揣哦。哦，可能這款的圖吼是大人較困難來看。啊啊，去這个孫就講這阿公阿嬤，阿嬤人佇遮啦。啊！你目鏡去囥佗位？阿嬤就講揣無，伊就講阿嬤佇你的頭殼頂啦。咱看後面一張，誠濟人對無？這幅圖趣味就是講吼，予人骨力去揣啦，吼，認真去揣，啊，揣著時陣吼，會當滿足，會當這個。啊，滿足人的這種的趣味，這種的敲揣心，吼。若準講上蓋簡單的時陣，無人愛買這本冊；小可困難時陣，就愛買，吼。所以，哈佛的意思講，愛訓練囡仔，注意著佇身軀邊發生的啥物代誌。伊毋茫講，𪜶袂講著驚所發生的代誌。總是咱看這幅圖時陣，咱認真揣，的確愛愛有耐心，對無？咱若無這个耐心的時陣，就困難誠緊就放棄。所以，這這个畫圖本吼誠趣味，為開始時陣誠簡單，愈來愈困難，吼，愈來愈複雜。咱生命活命中間每一工每一刻，咱生命非常特別。聖經共咱講，上帝佇咱的生命中間，總是伊用無仝款的方式來出現。講一個例，輕的個例子，佇聖經中間，咱真容易揣著這个上帝佇啥物所在？一開始時陣，創世記，聖經講耶和華看見人佇地上罪惡真濟，伊就後悔創造人佇這个地上，心就憂愁。伊就對挪亞講：獨獨伊佇上帝面頭前受恩，伊佮伊厝內底人免除所面對欲來的災難，成做世界這个世間的向望。上帝講：我佮恁同在，吼，也佮這个今生欲立一个永遠約是有記號的。將這个繩放佇雲中，成做咱中間彼此的記號。剛才咱當講講，哇，挪亞講講，哇，真正是特非常的特別。以後每一回，挪亞佮伊的厝內底人看見鯨若出現的時陣，伊就回想，彼工上帝對伊講所講的話。你若看見鯨的時陣，就表示講我佮你相佮佇地的記號。到這陣也咱也看見鯨，有無？有人知影這是啥物件無？啊？們醒了嗎？這是鯨。經過幾若世紀了後，有一天上帝到佇一个名號做亞伯拉罕的面頭前，彼個時陣，世間充滿這个暴力。上帝予亞伯拉罕知影講，家己佇上帝面頭前受恩，伊欲成做萬國祝福。亞伯拉罕欲離開伊的本族，佮伊的家，到佇毋知影名的所在，總是毋是伊一个人去，是規个家族做伙去。啊，閣上帝共伊相佮佇咧。上帝講，佇你的厝，攏需要受割禮，按呢，我的約就徛起佇你身軀頂，做成做這个永遠的約。佇鯨的日子中間，咱真困難，看袂著上帝同在。佇鯨日子，咱會當自然分別自然佮超自然。這个中間不過是過了真個真薄、真薄的時。我本人毋捌看見親像挪亞佮亞伯拉罕的這个經驗，也毋捌看見上帝親自訪問我的性命。無啦，無輸無啦。我也毋捌實際看見上帝的神跡，總是佇我活命中間經實際上經過了真濟真幼、非常小可的代誌，予我通看見上帝忽然間出現佇我的身軀邊。我講過家己的故事。32年前，當我的囝欲出世，護士佇馬偕病院將阮囝吼抱來，將阮的彼个細漢的嬰仔囥佇我的手中間。我看見我的囝手指頭佮跤的指頭的時陣，我相信伊的出現，毋若是一堆生物組織到佇這个世間，我知影我已經受邀請，見證這个超自然的世間，這是上帝予我的一个彩瓊。見證伊佇我的生命中間來顯明。第二个故事，差不多佇24年前，我老爸老母猶閣佇世間的時陣，有一工我倒轉去山頂來看阮老爸老母。啊，彼个時陣我的動作真啊，真正是誠糊塗，非常糊塗。我車停好勢，結果想欲講啊，欲將這个車吼煞到彼個停車所在。所以呢，無發動這个車，我直接用空擋的方式，將這个車向下跤掘到一个停車所在。毋知阮中間人有捌去阮厝的山頂無？阮厝頭前的路吼不只徛吼，啊，無想到這个車的擋車系統吼，無法度運作，車就瞬間中間誠緊的速度，往對下跤來掘。我敢若有一秒鐘的時間會當判斷，到底是往正爿來彎，抑是講往倒爿來轉。因為這線這个路更加是落崎，這个時陣又無憑氣力將我的手往正爿來拍，正爿的前後的鏈仔，掘入到正爿的排水溝仔底，車底盤佮水溝邊摩擦的聲音真大，車就慢慢慢慢停落來，差不多大了就20公尺。規个人講遐一个車內底差不多幾分鐘了，我喙不停佇念講感謝主，感謝主，因為車吼相磕的聲音足大，我的老爸對頂懸衝落來，伊中風了，啊毋是，伊是痛風啦，講對。講完了，我發生啥物代誌？因為聲足大，伊看了我的時陣無啥物代誌，車也無啥物代誌，啊，誠放心。不過佇這个時陣，又閣有一个煩惱出現啦。大家當想像一下，我規台車吼，正面前後的鏈仔攏落佇這个水溝底，啊是欲按怎來扛這台車？佇這个時陣就按呢，汗頭，吼。啊！我老爸無可能共我鬥相共，差不多佇靜靜的中間時陣，我耳空對遠遠所在聽見一台我的手欲上山，咣咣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 咣，知影這个聲吼？咣咣咣，哎，愈來愈接近了。我掠準講是到佇遮遠所在，無啦，是欲到佇阮的厝的山頂。原來是阮二兄佮司機大聲有約好，怪手欲來這个山頂吼，欲來開墾，拍算阮兄二兄欲用一甲地、兩甲地欲來種菜，啊，閣做這个露營的地啦。所以咱若拍這个網路好啦，露營這个所在，咱會當去吼。較早是這个種田的所在，這馬攏開墾做這个露營所在吼。兄生活不遮艱苦，所以拍算大家請關心一下。突然間做這個斜槓的廣告。啊，這个怪手就咣咣來來，然後開開開開開，停佇我的邊仔。啊，司機先生就用這個原住民話講：要不要幫忙？我實在無法度相信。那伊也拄好，這絕對毋是大神事先安排好，是一个恐怖事件，接續一个戇影事件。怪手誠輕鬆將我的車的頭轉起來，煞到路中央。我發動這个引擎，一切攏正常。怪手司機對我講講：小心哈，下次絕對不要不發動引擎，用空擋開車哦。佇彼个時陣，不管伊按怎大聲共我責備，吼，共我辱罵，我絕對用感謝的心情共接受啦。我差不多講你是全世界上緣投的一个查埔啊！我無法度講出喙，因為我認為我家己是上較緣投。兄弟姊妹，佇彼个時陣，上帝佇佗位？忽然間出現，我人生的經出現啦！阿們嘛？上帝日子是經的日子是上帝恩賜。我佇厝頂時陣，這是差不多佇阮厝的中間，頭前會當看會著。佇細漢時陣，我誠好奇，經的出現，每一回伊出現佇山頂時陣，我會攏會大聲佇講講，哇！彩色的虹出現了。直到我佇讀聖經時，才知影講，哦，鯨是上帝佮挪亞的記號，立約的記號。我頭殼佇想講是按怎？鯨的色彩是七種。咱的詳細去查調、去調查的時陣，毋但是七種，超過。有人講20種以上。不過七種色彩是較明顯的，所以明顯是太陽的光，予這个雨水折射的時陣反射所形成一个光譜。啊，這个色彩吼，是照這个波長長到短來排，上較外口是紅色，上較內底是紫色。哦，咱咧問講，我都家己咧問講，是按怎這个鯨出現是用做這个形，一个半圓形會出現，誰共決定的？原來上帝佮挪亞立約進前是無這个鯨出現，總是現出時，若主講有一寡雨水佮有光兩項夾做伙的時陣，真容易出現這个鯨。現在來解釋是不過對是科學角度，咱是對信仰角度來思想講，伊改變咱想法的邏輯。咱愛問講是啥物人，予這个鯨來發生？伊發生的目的是啥物？原來這个鯨是代表上帝佮咱同在一个記號，好像是上帝佇西奈山的下跤，佮以色列百姓立約時陣，佇曠野𪜶佇行踏四十年，上帝應允，日時有雲柱、暝時，啊，閣有火柱，對嗎？雲柱佮火柱變成做上帝佮百姓佇曠野中間四十年中間立約的記號，直到百姓進入到迦南地的時陣，這兩項代誌就消失啦，無去啊。智慧人會學習來珍惜，輕的是只當做是上帝予咱的一个記號佮禮物。總是咱這个中間有一个真危險的代誌發現，咱掠準講這是真自然的嘛，就是真自然的。所以呢，也因為按呢，咱會產生一个危險的代誌出現。形式化的信仰的危機，佇威利這个畫圖中間，當開始幾頁時就誠簡單揣著這个威利，愈到後壁時陣愈困難。這表示講吼，好像咱佇信仰時陣，當信主的時陣，這信這个信徒非常熱心、迫切來祈禱，充滿這个服侍這種的願望。到這个程度時陣，這種的代誌啊，愈來愈變成做一个形式。真濟人佇靈命、生命一个坎站中間，合絆落佇一種情形，啥物代誌吼，都變成做習慣，包括做禮拜也習慣。咱若誠實，咱問一个問題：甚至有人會應承過這種的生活，早都毋捌經驗著上帝同在。當問題出現時陣，本能反應是煩惱，毋是祈禱。清早醒起來，頭一項想著是今仔日猶閣真濟代誌欲來做，重擔出現，毋是去講想到上帝應允欲佮咱做伙來分擔的彼種的喜樂。威力就是聖神猶原出現佇咱生活中間，咱猶原會當揣著伊。總是有當時陣，咱真正是將伊囥佇邊仔，袂去質伊。撒母耳上卷有一个予人困擾的故事，描寫以色列百姓佇士師時代的軟弱的信仰的生活。彼个時陣真濟挑戰，予遐彼當時的人感覺講上帝好親像變成做過去式仝款，法老予拍敗，這是真久的代誌啊啦。哦，十條誡，西奈山變成做舊的新聞。摩西佮約書亞佇這个奮興的時代已經過去，出埃及的神蹟已經實現，佔領新的土地的責任已經完成，變成好好親像過了非常舒適的生活。徛起佇上帝應允的所在，所以作者描寫一句話講：遐日子，耶和華的言語誠少。耶和華的言語佇彼个時陣誠少，毋知咱靈命的情形到這个坎站，猶原對上帝角度講，上帝言語對彼這陣台灣基督長老教會會友出現誠少。所以咱都愛學細緻。這个形式，這个習慣性的靈命，心理學家對佇當做習慣這種現象進行這个研究，就是講，當這个物件抑是講刺激進入到咱環境時陣，咱打開始真強，感覺伊的存在，總是這个注意力會跟綴這个時間慢慢來消滅。比如講，第一次咱買這手錶。佇佇這个手腕的時陣，啊，咱感覺講啊，手腕有手錶。兩三工了後，真正你無記得，你的手腕中間已經無這个手錶。啊，甚至到有當時陣超過六十幾歲人，我的手錶佇佗位？明明佇佇手腕，我的手錶佇佗位？咱攏無這个感覺。幾年前，我佮牧師娘有飼一隻兔仔，伊誠按這个點鐘誠清氣哦。你若共注意伊的目睭啊，這隻是毋是阮飼的啦？哈，這隻才是，這隻才是。這隻你若注意著你的目睭啊，好親像有靈仝款哦。伊誠習慣，予阮來摸伊的身軀，哦，伊會固定佇一个所在處理伊的排便的這個情這个代誌。袂將你的厝創垃圾。啊，阮真正知影講，哇，這个兔仔真正是誠誠好。哦，啊，你若身軀頂有真正真濟這个痛苦的代誌哦，伊攏坐佇你邊仔。哦，啊！你講真濟話，伊攏無法度共你應。誠療癒就對啊啦，吼，非常療癒。總是伊有真歹習慣，這應該是齧齒動物，應該有這个習慣。咱會當想象著，伊真愛咬物件，棉被啦，吼，枕頭套啦，網罩啦，電線啦，攏共咬，吼。我落尾時陣實在是擋袂牢，咱創準備一个真大這个沙發，伊會當藏佇內底，哦，四界咬，四界咬，撞來撞去。啊，真悲哀的代誌，阮咱漸漸習慣使用伊所咬這个棉被、枕頭套、網罩，伊佮阮做伙生活6年外，阮實在是足愛這个兔仔，伊的名號做達棍。達棍，達棍是阮阿祖一个名。到後來吼，也忽略伊的破壞，習慣伊的破壞。伊死了後，阮猶原使用伊所咬過這个眠床單、枕頭套、網罩，保留對伊的思念。到這陣哦，咱活命中間最大挑戰是講，咱習慣這樣代誌當做阮的靈命。哎呀，佮這个靈命來奮鬥，咱將這个形式來合理化，認為講我無牽涉著這个真大這个罪惡，也無啥物做了啥物危害，我袂當進入到天堂這代誌。我感覺我的信仰生活猶閣袂䆀了。當咱的生命出在咱生命自動導航的這个導航器來發動時陣，咱生命的溪水不再流流出，予咱感動。予恁咱家己喜樂這種心情的時陣，取代是對囡仔凊彩話，吼，對你翁婿抑是家後凊彩話，無禮貌，對金錢工作超過度煩惱，注意著成功，注意著吸引人的代誌，用欺騙方式來解決這个麻麻煩，哦，無理性、無證據，凊彩佇人的後壁講這閒仔話。當做習慣靈性，有時陣比靈性墜落閣較危險。用這个非常微細看袂著形式，漸漸漸漸形成一个可怕靈命這種衰微，到這落尾時陣，咱真失力的服侍力量，服侍過來攏無啦，攏無趣味啦。剛開始陣啊，做伙來通報好啊，足快快樂的。到這陣呢，做伙來這个這个訪訪問啊，無趣味啦。咱知影，上帝佇伯特利予雅各做一个眠夢，是按怎？伊無做不在佇每一工暗時，予伊看見這个夢，伊較無出現佇咱的夢中間呢？是按怎？伊無予逐工攏有這个慶的日子，或者是講逐時逐刻攏顯出一寡神跡？這敢是咱所向望的代誌？咱愛上帝愛咱習慣。佇平常的這个事物中間，看見伊毋通倚靠特殊的代誌，這个信仰是誠危險的。若假使佇上帝佇例行中間滿足你我對上帝這種特殊的需求時陣，結果會親像一个欲訓練囡仔注意的老爸老母仝款，敢若會當舉懸這聲音，佇大聲佇喊，達到這个教育目的。平常日子其實嘛會當非常無平凡。取代佇咱是毋是帶著這个戇影哎鏡好奇的眼光，佮喙中間充滿對上帝惡惱。一个作者 William Barry 伊寫一个文，寫一段這个字講，無論咱是毋是注意著，咱的存在每一個時刻，攏面對著上帝聖父、聖子、聖神，伊隨時設法吸引咱的注意，設法引帶咱知影講佮伊之間的關係。所以，上帝有這个特性，隱藏的靈性。實際上，咱對上帝渴慕相當是有選擇性的。有當時陣，咱無想欲上帝佇咱的身軀邊的，真的哦。咱想看覓，咱佇彼个時陣無愛上帝佇咱身軀邊時陣，咱會對上帝講：上帝，莫共我看。當亞當夏娃欲食彼粒水果時陣，我相信𪜶兩人做伙咧喊：上帝，你莫共我看。哦，這是人對著頭一个祈禱。上帝佇喊講：恁兩人佇佗位？亞當回應講：我佇園中聽見你聲音，阮就驚嚇，就秘起來。咱會當想像上帝會當講講是按怎你愛秘起來？你做啥物代誌？當一个公司的主管人員想欲做一个假的開銷收據，伊會對上帝講：上帝，你莫共我看。學生佇考試中間想欲偷看一个邊仔第一名彼个人的考試卷的時陣，伊會對上帝講：上帝，你莫共我看。教會會友想欲揣這个機會講別人的這个歹代誌時陣，會講：上帝，你莫共我聽。過了一陣，這个祈禱便漸漸進入到咱心中，咱甚至無毋知影伊的破壞性。親像舊約參孫這个士師就是一个例，伊本來是有上帝予伊足大的氣力，總是伊無法度控制家己的衝動，陷入到一个情私情欲的誘惑，破壞了伊佮上帝兩人所訂的這个誓約。伊性命到落尾變成做非常悲哀的宣判。聖經講，伊卻毋知耶和華已經離開伊了。咱人吼誠危險代誌，當上帝靈聖神離開咱的身軀頂的時陣，咱變成做，敢若是活的身軀，無靈魂的一个人。奧伯格牧師分享伊的朋友一个故事，伊講𪜶兩人吼，捌做伙讀一間大學，閣讀一間的研究所。彼个時陣，伊的朋友對上帝非常有信心，誠渴慕對上帝認捌。畢業了後，伊的朋友也揣著真好的工課，也結婚。總是後來聽見一寡連續予人驚嚇的消息。伊的朋友失去了婚姻、家庭，真好的工課，所剩的是一个伊所疼愛的查某囝。啊，伊的朋友非常疼惜這个查某囝，𪜶會當做伙讀一本冊，號做《魔戒》。當伊的朋友失去了一切，除了剩這个這細漢的查某囝時陣，伊誠做伊世間中間一个太陽仝款。有一工吼，啊，這个爸，這个朋友佮伊的查某囝、佮親戚朋友做伙去外口來𨑨迌，𪜶欲搬過一條小小的這个溪水，啊，細漢查某囝坐佇這个馬車，啊，頭前是一隻馬來牽，啊，毋知是按怎，啊，這隻馬哈著驚，規个馬啊頭前的跤就按呢舉起來，足懸的所在，啊，規台這个馬車就變倒。𪜶四界去揣這个查某囝，揣了幾點鐘久的時陣，揣著啊，是屍體。啊，伊的朋友都內底咧話講是按怎？一个真寶貴性命，就按呢無緣無故失去了。上帝啊，你佇佗落？你佇佗落？所以我的講道篇到落尾會出現這个問題。有當時陣毋知影顛倒較好。一个廣播電台主持人訪問美國一个踢球的教練，號做 Levi，伊非常出名，伊連續做這个 Buffalo 水牛隊的教練，甚至拍到落尾的超級盃的冠軍的比賽，真不幸連續四遍攏失敗。啊，這个記者就問講：你是怎樣處理？當你欲進入到這个球場的時陣，當恁完全毋知影結果，彼種的無確定性，你是怎樣處理彼个著急？另外，應講，設施你想欲知影大先知影這結果時陣，我想你選了一个毋對娛樂的項目啦。伊講看超超級杯足球比賽，佮看一个戲劇，兩項有真大差別。戲劇咱攏知影這小說到落尾結果是按怎，主角到落尾死去啊，抑是講這女主角按怎，攏知影。總是這个足球，抑是任何籃球的比賽，咱攏毋知影結果是按怎呀。所以毋知影並無表示講一定是著急。顛倒毋知影反轉會當反去信賴，信賴所出現上好是表現的上好表現，無確定性，就是比賽本質。就是講，咱人生中間佮上帝做伙行，也是一个無確定性，這是一个本性。上帝無共咱講，大聲共咱講，明仔載出現啥物代誌，總是上帝予咱知影，昨昏發生啥物代誌。昨昏昨昏你誠歹，昨昏你凊彩講話，昨昏你做了真個一个真好的代誌。阮昨昏佮這个三个三個這个小組到外口，這个龍潭這个所在𨑨迌。我誠久無佮這个小組出去外口𨑨迌，我感覺足輕鬆，誠快樂，真正是誠快樂。主要是食物件誠好食。即使咱超揣是攏無需要猶豫，按呢就表示咱選毋著人生了。咱會當倚靠信心來行，總是毋通倚靠目睭所看見。這就是 Thomas Merton 神父伊講一句話講：即使你誠輕鬆揣著上帝，你所揣著可能毋是上帝。落尾，上帝佇咱無期待的所在來出現。咱知影講，有一工，瑪利亞到佇這个墓仔埔去揣耶穌，因為伊聽見一項代誌，講耶穌復活。伊到佇彼个所在時陣，看見一個人坐佇彼个所在，伊無法度認出，彼个人就是耶穌。伊就問講：假使你若看見彼个人時陣，請你共我講，我通去揣伊，將伊好好來處理伊的屍體。兄弟姊妹，聖經共咱講，上帝常常佇佮咱做三個弟弟，不過伊定定是用想袂到的方式出現佇你我身軀邊，以微服出巡，穿了非常輕鬆的衫，好親像美麗仝款，佇真濟人的中間，米開朗基羅創造這个幅度中間，會使講是想象中間上蓋會當想象上帝偉大威嚴，伊佇天頂邊仔攏是个天使，總是實際上上帝無這款方式出現佇你我身軀邊啦，無啦，伊到佇世間出生佇馬槽內面，伊佇一个木工的家庭生活，一工愛超過八點鐘久。上帝佇咱每生活中間每一頁中間，無人是捌伊，因為每一個人期待，這个人應該親像西斯廷教堂中間彼種偉大的上帝仝款，無啦。威力佇佗位？你所期待上帝佇佗位？隱藏佇你我想袂到所在，佇你我中間非常微細代誌中間，伊佇彼个所在，藏佇彼个所在。當你用感謝的話、呵咾話，佮交陪時陣，伊就按呢就出現佇你我的中間。落尾我欲講一句話，哈佛醫學院一个教授尼克曼伊所講，咱檢採會看輕伊、忽略伊，伊猶原無法度閃避伊。這个世間刻著伊，遍行逐所在，隱藏佇逐所在，伊將家己身份藏起來，總是無凊彩予人看見。咱真正愛努力是細膩伊的跤跡。咱做伙來祈禱，父阮的上帝，阮愛感謝你，原來你的出現無拄拄親像阮所想象的，總是你佇真微細的所在，隱藏佇彼遐，你佇暗中觀察阮所行的代誌。阮獻上感謝，佇阮痛苦失落時陣，你佇遐；當阮歡喜快樂成功時陣，你也佇遐。願你逐日，予阮有這種的信心，相信你永遠牽我的手，行這个信仰的道路。阮來祈禱，感謝奉主耶穌基督名，阿門。